อยู่แบบพอเพียงนะครับ ก็ นี่ครับ ย่างปลา ย่างตับไก่ ตับหมูนะครับ แล้วก็ไข่นะครับ นี่ก็คืออยู่แบบพอเพียงนะครับ อีเกิ้งกำลังสิขึ้นครับ โอ้โห อีเกิ้งกำลังสิขึ้น เห็นบ่ครับ อีเกิ้ง อีเกิ้งกำลังขึ้น อยู่ปลายไม้ เด้ อยู่ปลายไม้หั่นเด้ เด้ นั่นล่ะคืออีเกิ้ง อีเกิ้งก็คือดวงจันทร์นะครับ ก็บ่มีอิหยังหลายครับ ก็ใช้ชีวิตแบบพอเพียงนี่ล่ะ บ่ได้ขอเอียงขอเอิงดอก พริกก็อยากหยังก็ปลูกเอา มะเขือปลูกเอานะครับ กุ้ยชงกุ้ยช่ายนะครับ ผักเผือก บักหุ่งนะ ปลูกเอานะ มีแต่แนว นี่แหละครับ ชีวิตแบบพอเพียงเด้อ